안녕하세요 여러분, 호진TV의 호진입니다. 오늘은 제가 물방개를 잡았거든요. 계곡에 갔는데 이 지역 이름이 뭐였죠? 엄마, 지역 이름이 뭐야? 의정부? 의정부인데요, 계곡이 있거든요. 저기 제가 여기서 물방개를 잡았어요. 그것도 손으로. 이번엔 물방개를 손에 올려보겠습니다. 물방개가 있고요. 이렇게 손에 올렸습니다. 귀엽죠? 근데 이거 내릴 때 살이 찢어질 만큼 아프거든요. 일단 다시 내려볼게요. 내렸습니다. 스파이더맨 마냥 엄청 돌아다니네요. 이상으로 호진TV를 마치겠습니다.